제일 위에 하얀 차 보이는데 거기가 K 사이트인데 개수대랑 화장실. 이쪽도 사이트가 있고요. 메리크리스마스 점심때인데요. 지금 꿀을 먹을 거예요. 대창하고 곱창. 정말 오랜만에 낮술을 할 겁니다. 곱창하고 대창에다가 점심을 먹어보겠습니다. 근데 지금 많이 얼어가지고 바로 해도 될지 모르겠네요. 다 됐어요. 살짝 탄 것 같아요. 이번에는 새로운 잔으로 사랑하는 만큼 가득. 혼자 왔지만 잔은 2개.
이거를 얇게 점여서 먹는 거거든요. 그러니까 이거를 한 3조각을 내가지고 먹어야 돼요. 메리크리스마스. 요거는 친구가 준비해줬어요. 독일 크리스마스 때 먹는 케이크라고 하는데 슈톨렌? 뭐였지? 좀 숙성시켜서 먹기도 하고 한다 그러더라고요. 그래서 미리 사두고 보관을 하다가 좀 잘라서 줬는데 한번 먹어볼게요. 근데 되게 딱딱한 것 같은데 모르겠네. 맛있네. 맛있다. 되게 달다. 그리고 이것도 친구가 준 건데요. 호두파이. 전에도 줘갖고 먹어봤는데 정말 맛있습니다. 짠. 이 컵은 플라스틱 컵이에요. 여행용, 휴대용, 캠핑용. 이거 먹고 좀 이따가 스테이크 구워가지고 또 먹을 거예요. 요거 그냥 제 맘대로 있는 거 가지고 만든 거예요. 새우는 아까 스파게티 하고서 남았던 거 그냥 얹어서 만들어 봤어요. 맛있어요, 그것도.
check the mic and make sure it sound right, boys. It sound right, boys. 캠핑을 갔다 와서 짐을 정리하다 보니까 거기서 먹었어야 되는데 안 먹은 게 하나 있었어요. 보이나요? 이게 뭐냐면 크리스마스 초코파이, 2020년 한정판 초코파이인데요. 친구가 어렵게 구해줬었어요. 지금 뜯어서 먹어보려고요. 두구두구두구두구. 뭐지? 응? 뭔가 조금 웃기게. 뭐야, 사진이랑 다른데? 이렇게 생겼어요. 이렇게 생겼습니다. 코코아 파우더하고 산딸기 퓨레, 딸기 퓨레 그렇게 들어있대요.